এখন আমি বালা কাজ করা বাদেও ঘুম থাকি উঠিয়া দেখি আমারে খালি কয় গুপ্ত গুপ্ত। ইনো তো এর লাগি আমারে যদি বেশি গুপ্ত গুপ্ত কয়, তে আর লইলিমু দায়িত্ব। লক্ষ লক্ষ টেকা মাত্র 4 দিনে তালা খুলিয়া জহরর। সিলেটবাসীর হৃদয়র মণিকোঠায় জাগা করি নিবা ডিসি সারওয়ার আলম। যে একটা বালা কাজ যদি কেউ দেখইন, তাইলে দেখা যায় তার বিভিন্ন ট্যাগ দেয়, অতীতেও ইলা ট্যাগ দেওয়া অইছে। এখন আমি বালা কাজ করা বাদেও ঘুম থাকি উঠিয়া দেখি আমারে খালি কয় গুপ্ত গুপ্ত। ইনো কত জাতর মানুষ আছইন। তো ইনো সব আপনারা যদি মিডিয়াত প্রচার কররা, আপনারাও তো স্বতঃস্ফূর্তভাবে মনে কররা যে এই স্বচ্ছতা দরকার এবং ডিসি সারওয়ার আলম সিলেটর লাগি দরকার। এখন কিন্তু আপনারাও গুপ্ত নি। এর লাগি আমারে যদি ইলা বেশি একজন মানুষর আছে না নি, যে একটা জোরে দেখইন যে খালি যদি অপরাধী কয়, ই গিয়ে মোটামুটি একটা আছাড় মারি দে মাথাত, যে স্যার, ই মারি দে না নি। তো এর লাগি আমারে যদি বেশি গুপ্ত গুপ্ত কয়, তে আর লইলিমু দায়িত্ব। এর লাগি আপনারারে অনুরোধ করমু, সচেতন যুব সমাজে কেউরে ট্যাগ দেওয়ার চিন্তা করবা না। যেমন ও আমারে গুপ্ত কইরা এই করে, ওই যে হুজুর অকল আছইন, তারা আছইন, আমরা তো সবর সিলেটবাসীর দাবি লইয়া নামছি। এই যে আজকে একটা ইতিহাসর সাক্ষী অইরাম আমরা, যে শত শত বছর ধরিয়া আমরা টেকা কই দেই, কই যাই আমরা জানি না। এই যে টেকাগুলা গণর, লক্ষ লক্ষ টেকা মাত্র 4 দিনে তালা খুলিয়া জহরর। ইটা ইতিহাসর সাক্ষী, সিলেটবাসীর হৃদয়র মণিকোঠায় জাগা করি নিবা ডিসি সারওয়ার আলম। এর কারণে সিলেটবাসী মনো রাখবা, এর লাগি আমরা চাইছিলাম, আমরার কলিজার দাবি, সিলেটবাসীর দাবি যে এই ডিসি সাবরে যদি আরো কিছুদিন আমরার লাগি রাখা অয়, এই সিলেটে সুন্দর একটা সিলেট পাইবো। আমার গেছে ইটা স্পষ্ট অইগেছে, যেরা সিন্ডিকেট এবং যেরা সিলেটর দুশমন, সিলেটর কল্যাণ চাইন না। সিলেট আসলে কুনু কল্যাণর না তো। লন্ডন যাওয়া যায় 9 ঘন্টা। আমি লন্ডন গেছি গিয়া, আমার ভাই আর সিলেট বাড়িত, আর হে হুনছি এবো বাড়িত আইছে না, আমি অনো গিয়া ভাত উত খাইয়া আরছি। লন্ডন যাইয়া হুনা যায় হে রইছে এবো ব্রাহ্মণবাড়িয়া। অর্থাৎ এত রাস্তার অবস্থা খারাপ। সিলেটর প্রত্যেকটা জাগাত বড় বড় গাত, মানে রাস্তার অবস্থা খারাপ। সুতরাং সিলেট এমনেউ বালা নাই। একজন মানুষে সিলেটটারে ফিরাইয়া আনার, সিলেটিরার গেছে দেওয়ার চিন্তা করছইন, কিন্তু তার লগে দুশমন লাগি গেছইন। আজকে যে টেকা গনাটা অর, ইটা দেখি আপনারা নিশ্চয়ই বুঝরা, ইটা যদি দরগা কমিটি অইলা গনইন, যেরা আছইন, এরা গনলেও তো আমরা খুশি। কারণ মানুষে স্বচ্ছতা পার। একটা মাদ্রাসা আছে ইনো, মাদ্রাসার মানুষে খানি বালা পাইন না, টিচার অকলর বেতন বালা নাই। এরপরে যারা ইনো মাজারো বিভিন্ন ফকির আছইন, শাহজালালর গেছে মানুষ আইতা যুগ যুগ ধরি, শত শত বছর ধরিয়া, এরা আইতা গরিব গুরবা মিসকিনে ইনো খানি পাইতা, কিন্তু এরার খানি তো বাগ বসানি অইযায়। সিলেটর মানুষে সারা দেশ থাকি আইয়া বিভিন্ন মানুষে টেকা দেইন সদগায়ে জারিয়া হিসাবে, সদগা হিসাবে, যাতে ই টেকাটা জনকল্যাণমূলক কাজো লাগে। এই টেকাটা জনকল্যাণর কাজো না লাগিয়া কুন কাজো লাগে এর প্রমাণ আজকে। এই ইতিহাস থাকি আমরা শিক্ষা নিমু যে ডিসি সারওয়ার আলমর মতো ব্যক্তি যদি আরো সিলেট আইন বা আমরা যদি স্বচ্ছতা পাই, সিলেটর মানুষর গেছে আমার এই দরগার মসজিদটা 3D মসজিদ অইগেলো নে যদি টেকাগুলা জমা থাকতো। পৃথিবীর অন্যান্য দেশে 3D মসজিদ দেখছইন তো, ইকো মসজিদ, এত দামি দামি, হ্যাঁ? এই দামি দামি মসজিদগুলা সিলেট এ থাকি বেশি। সিটি কর্পোরেশনে কিতা ইনকাম করে, এ থাকি ডাবল ইনকাম অয় এই দরগার প্রাঙ্গণো। এই টেকাটারে কাজো লাগানির দরকার। সিলেটবাসী সজাগ জাগ্রত থাকবা। আমরা আসলে নেতা অওয়ার লাগি আর ইনো মিডিয়াত আইবার লাগি আইছি না। প্রত্যেকটা মানুষ অন্যায় দেখলে খাড়াইয়া যাওয়ার দরকার, কারণ আমরার দেশটারে আমরার চকুর সামনে নষ্ট করি দিলে একদিন আমরার বাইচ্চা, আমরার পরবর্তী প্রজন্ম যেরা ইবারার গেছে জবাবদিহি করতে অইবো। এর কারণে যে কেউ কণ্ঠস্বর অই যাইতে অইবো সিলেটর।